กราบสบายดี สบายดีเด้อพ่อแม่พี่น้องเบิดสุผู้สุคน กะยินดีต้อนรับพ่อแม่พี่น้องเนาะ เข้าสู่ช่องของบ่าวจิตคือเก่าพ่อพี่น้องเอ้ย กะมื้อนี้เนาะพ่อพี่น้อง บ่าวจิตนะพาพ่อแม่พี่น้องเนาะ มาอยู่ที่บ้านดงพุงเนาะ เมืองไชยบุรี แขวงสะหวันนะเขตพี่น้องเอ้ย กะพอดีว่าเนาะ พาพ่อแม่พี่น้องเนาะ มาหาแม่เฒ่าเนิด หรือว่าแม่เฒ่า 100 ปีพี่น้อง กะพอดีว่าเนาะ ทางครอบครัวของแม่เฒ่าเพิ่นพี่น้องเอ้ยเนาะ เพิ่นโทรมาบอกทางบ่าวจิต หรือว่าทางบ่าวต้าแน่พี่น้องเอ้ย ว่าเพิ่นบ่สบายพี่น้อง ได้ยินข่าวว่าเพิ่นไปโรงหมอแน่พี่น้องเอ้ย ทางบ่าวจิตเนาะพ่อพี่น้องเนาะ ก็มานำกันสามคนมื้อนี้ก็ได้ ก็มานำกันกับบ่าวแสนแน่เนาะ บ่าวต้าแน่พี่น้องเอ้ย ก็พอดีว่ามาเยี่ยมมายามเนาะ มาเบิ่งอาการแม่เฒ่าเพิ่นนี่แหละพี่น้อง ว่าเพิ่นสิเป็นจั่งใดพี่น้องเอ้ยเนาะ บ่าวจิตก็มาคนเดียวเนาะพี่น้องเนาะ แต่กี้เนาะ มาพ้อเพิ่นมื้อนั้นเพิ่นก็บ่สบายแล้วพี่น้องเอ้ยเนาะ ตั้งแต่มื้อนั้นมาก็คือสิยังบ่เซาเนาะ ก็เว้าแล้วก็คือว่าแหละพี่น้อง เฒ่าแก่ชราแล้วเนาะ เห็นแล้วก็เว้าแล้วก็รักษายากแน่พี่น้องเอ้ย เพิ่นว่าไปโรงหมอเพิ่นก็ให้กินแต่ คือแต่ยาเนาะพ่อพี่น้อง แต่ว่าซักนี่เพิ่นบ่ซักให้เพิ่นว่า โดย เอาจั่งใดก็คือว่าแล้วพี่น้อง ก็ขอให้เพิ่นเซาไวๆเนาะ ตอนนี้เดี๋ยวบ่าวจิตก็คือสิพาพ่อแม่พี่น้องเบิดสุผู้สุคนไปเยี่ยมไปยามแม่เฒ่าเนิดเพิ่นพี่น้องเอ้ยเนาะ ก็โอเคเลยพี่น้อง พี่น้อง บ่าวจิตก็สิพาพ่อแม่พี่น้องเนาะ ไปเบิ่งอาการของแม่เฒ่าเพิ่นพี่น้อง ว่าเป็นจั่งใดเนาะ อาการของแม่เฒ่าเพิ่น คือว่าบ่สบายเนาะพ่อพี่น้อง กะตอนนี้ก็คือว่าเนาะพ่อพี่น้องเอ้ย บ่าวจิตก็ซื้ออันน่ะนมพี่น้องเอ้ย ซื้อนมเนาะ มาต้อนอันน่ะแม่เฒ่าเพิ่น กะเพิ่นก็อยู่พุ้นแหละเนาะพ่อพี่น้อง ตอนนี้ก็อันน่ะทางบ่าวต้าเนาะ แล้วก็มีทั้งน้องๆแน่พี่น้องเอ้ย ที่ว่าพากันเฮ็ดอีหยังเด้เนาะ อยู่นำอันน่ะแคมท่งไฮ่ท่งนาพี่น้อง ก็คือสิแนวนี้แหละพี่น้องเอ้ย บ่าวจิตน่ะมาเทื่อหนึ่งเนาะ มาตอนสุดก่อนก็ลาวก็บ่สบายแล้วพี่น้อง แต่ว่าอาการของลาวตอนนั้นลาวก็ว่าเมื่อยพี่น้องเอ้ย ลาวก็ว่าเมื่อยเนาะ แม่นๆ โอ้ โดย เอ้ย เอาสบายดี สบายดี โดย เอาสบายดีน้องหล่ะ สบายดี สบายดีเด้อ โดย เป็นจั่งใดเพิ่นนานาพากันเฮ็ดหยังบ่าวต้านี่ฮะ ตึกหอยบ่าวจิตเอ้ย ตึกหอยบ่นี่ ได้แล้วบ่ ได้อยู่เนาะในคุอันบ่าวจิต อ๋อ อยู่ในคุบ่ เบิ่งบ่าวต้าอยู่ไสนี่ เด้ในคุอันเนาะ โอ้ เบิ่งบ่าวจิตตึกนี่เบิ่งเด้อ โดย พี่น้อง ให้บ่าวต้าอยู่ก่อน อยู่ก่อน เบิ่ง ตึกก่อน บ่าวต้าตึกหอยให้น้องๆบ่ โอ้ สาม เฮ้ย บ่าวต้านะ วันแห่ก็บ่พึ่งบ่าวต้าเนาะ เห็นไว้โพดบ่พี่น้อง อ๋อ โดย อ่ะ ซะเนาะพ่อพี่น้อง เด้อ โอเคเด้อบ่าวต้าเด้อ โดย สิเข้าไปหาน่ะแม่เฒ่าเพิ่นเนาะ โดย เนาะ แม่นๆ อ้าว บ่าวจิตเพิ่นกะเนาะ สบายดีเนี่ยพ่อแม่พี่น้อง โดย เนาะ สบายดี โดย สบายดีเด้อพี่น้องเด้อเนาะ โดย บ่ฮู้ว่าเพิ่นตั้งกล้องอยู่หั่นเนาะพ่อพี่น้อง กะเดี๋ยวบ่าวจิตก็คือสิเข้าไปหาเพิ่นพี่น้อง ว่าเป็นจั่งใดแล้วพี่น้องเอ้ย กะมื้อนี้ก็คือว่าแหละพี่น้องเอ้ย อากาศกะแดดแน่เนาะ มื้อนี้ก็ได้แบบมันน่ะ ฮ้อนเนาะ เนาะพ่อพี่น้อง ฝนตกในของไข่เนาะ คันตกนี่กะบ่าวจิตก็คือสิได้ดำนาด้วยแหละเนาะพ่อพี่น้อง กล้าก็ยาวดีเลยเนาะพ่อพี่น้องเอ้ย โดย อ้าว สบายดีแต่ไกลแท้เนาะ โดย อ้าว สบายดีเด้อแม่เด้อ สบายดีเด้อ โดย สบายดี โอ้ บัดนี้เป็นจั่งใดมารอบนี้นอนบ่ เอ้า นอนก็ได้แม่เฒ่าเอ้ย บ่ต้องลุกก็ได้ ลุกบ่ซะ ลุกนั่งบ่นี่นะ บ่ เป็นจั่งใดอาการฮะ เมื่อยบ่ เออ เมื่อยได้อยู่สักหน่อย บ่ เมื่อยสักหน่อย ก็ไม่เมื่อยแฮงไปเลย โอ้ เมื่อยได้อยู่ โดย อ้าว ลูกซื้อนมมาต้อนเด้อแม่เด้อ โดย กินได้แล้วมันมีแฮง กินนมนี่แหละมีแฮง โดย แม่น โอ้ยเนาะ ก็ไปอันน่ะ มาแต่โดนได้ไหมครับ มาแต่โรงหมอนะ มาหาก็มาว่าหนึ่งมาก็ ก็มาเมื่อกี้ ชักเครื่องแล้วชักชิงในพวกนี้ก็พอดีเห็นลูกมา โอ้ บ่าย 1 โมงมา โดย เมื่อยติแม่ติ เมื่อยติ เจ็บท้อง เจ็บ แล้วเป็นจั่งใดแบบ ทางหมอเพิ่นว่าอีหยังเนาะ ลาวเจ็บท้องไหน บอกคนนั้นมูลคีไหน อ๋อ เจ็บท้องบ่เดี๋ยวนี้นะ ออกทางปาก ออกทางก้นเลย ไหลเลย โอ้ ว่าที่บ่รอดแล้วคือเนี่ย ผมเราไป ผมเราถ่ายเนี่ย หกคนทั้งก้นก็ออกทางปาก เออ ก็ออก อ่ะ มานั่งทางนี้ มานั่งทางนี้ แม่นละเมื่อยนั่นล่ะ ละเมื่อยแฮง เพราะตั้งแต่ลูกมามื้อนั้นได้สะเป็นจั่งใดแบบ เมื่อยแต่พุ้นแล้วก็ จั่งนั้นมะ แต่ว่า ลุกๆ ไปๆ มาหาก็แต่ว่ามันบ่บังคือเก่านะ คืนนี้แล้วมันมาสาบหนักโพดนะ โอ้โห โดย แล้วไปนะ อันน่ะ เป็นจังได๋แม่เฒ่า ไปอยู่โรงหมอหรือว่าอยู่คลินิก อยู่สุขศาลานี่แหละ ไป สุขศาลา 12 โมงคืนนี่เอาไป ไปเมื่อคืนนี่บ่ แม่น โอ้ 12 โมงคืนเอาไป ว่าสิ แต่หัวแลงนั่งลาวก็ซื่นอยู่แบบนี้แหละ บ่ ประมาณนั้น 6 โมงปลาย ลาวก็เจ็บขึ้นมาเลยท้องนะ เจ็บแล้วก็หอนขึ้นมานี่ หอนคือฟืนคือไฟ แต่หอนเบิดหน้าท้องเลย ไส้ แม่คิดว่าไส้ลาวเปื่อยนะ แบบโอ้ เสร็จโลดบาดนี้ว่ะ แต่เดี๋ยวนี้เป็นจังได๋แม่เฒ่าเดี๋ยวนี้บ่ เออ ไข้ได้แล้ว ไข้แน่บ่ เออ เซาแล้ว เซาแล้ว โอ้ ไปใส่สโลมเลย ได้สมอยล่ะ คักล่ะ โดย เพิ่นเอายาหยังแน่ให้กินเนี่ย ได้เพิ่นวางยากระเพาะ แล้วก็กายนั้นก็มีแต่เพิ่นเอาใส่สโลมหมด เนาะ เนาะ เพาะมันกับสโลมเลยนะ โอ้ ยาอันนี้บ่ เออ นั่นแหละ โอ้ ยาแบบนี้ นี่หากินได้อยู่บ่ ได้ โอ้ บ่ได้ซื้อมาบ่ ซื้อแล้วแม่ซื้อมา อ๋อ ซื้อมาแล้วเนาะ ซื้อสองกล่อง พุ้น เบิ่งเนาะพี่น้องเนาะ สองกล่อง ถ้ามันบ่ได้มีได้สีตาหมูนะ อันละแกงก็บอกมีแต่สีแบบอัน อันนี้บ่ บ่ อ๋อ อันนี้บ่ แม่นเลย โอ้ ยาอันนี้บ่ที่ว่าซื้อมาน่ะ เขาเอามา แม่นเลย 26,000 ละแกง 26,000 บ่นี่นะ ก็แม่นละ มันบ่แม่นแก้วใหญ่ฮะ มันบ่แม่นสีตาหมู ลาวกินแต่ก่อนสีตาหมูมันบ่มีในบ้านนี่ เขาซื้อมาขาย โดย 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 ซื้อสองกล่อง โดย โดย น้องไปพี่น้อง ไปสิว่าได้แม่นั่นเล่นไปเล่นมา ยก จนไห้พุ้นแหละ หลานเพิ่นก็จนไห้พุ้นแหละ โอ้ โดย แม่ตะกี้แม่ว่าบ่เอาไป สู่บ่เอาไป โรงหมอบ่ฮอดดอก ผัดชาวบ้านเพิ่นก็เย็นเด้อ เพิ่นว่าเอาไป เอาไป ฮอดบ่ฮอดก็สุดแล้วแต่พระเจ้า เอาไปโลด ว่าละเมื่อยแฮงว่า แล้วก็เอาไปเป็นต้มน้ำฮ้อน กอด หน้าเอากับปานนี้นะ แบบว่าเนาะ คนเฒ่าเนาะ มันเมื่อยติเนาะ ไหลก้นไหลปะเนาะ มันเฒ่าแก้วดำ ก็บุญแต่ได้เอาไปไว้อะนะ ไปเพิ่นก็ใส่สโลม โอ้ย ไปห้องหมอยังโอกๆ อยู่ มันเคยเป็น แพทย์เขาจนว่าว่าป้า บัดนี้ป้าได้แน่เนาะ คือคืนนี้ว่าบ่คล่อง โอ้ เพิ่นจนว่า แสดงว่าอาการนี่หนักดีนี่เนาะ หนักก็เลยคืนนี่หนักดีกว่า โอ้ แต่เก่า อ้าว ยิ้มเนี่ยบัดนี้แม่เฒ่า ยิ้มเนี่ยบ่บัดนี้ อันนั้นแหละแพทย์เขา ไข้แน่แล้วเนาะ จะยิ้มได้นี่เนาะ เออ แพทย์เขาก็เยาะ พวกเขาได้ โอ้ย ว่าตู้เอ้ย ว่าแต่หมู่มาตะบิดเสียงฮ้องเสียงไห้ว่ะ เสียง ไห้พร้อมบ่แม่เฒ่าบ่ เอาละข้างนั่นแหละ โอ้ เสียง เคยเป็นอยู่คู่ปี เคยเป็นคู่ปีบ่ เป็นก็เราบ่ได้ขี้เด้แต่เก่า เราบ่หา มีแต่เราเจ็บกระเพาะ ไม่ได้ขี้ ขึ้น ก็ไม่ได้หา บัดนี้จักมาแต่ทางใดติแม่เฒ่า โอ้ จักมาแต่ทางใดเนาะ มีเบิดเนาะ มื้อคืนนี่บ่ โดย ก็แม่นนะ โอ้ แม่คิดว่าบ่ได้ บ่สิบ่ยั่งหั้นแหล้ว โดย โดย หลายคนแหละมา แล้วก็พากันเชิญกันมาวางมือใส่ลาวหั้นแหละ จั่งได้พออันญาณๆ ได้ฮอดโรงหมอหั้นแหละ โดย โดย วางมืออันอธิษฐานน่ะเด้อ อาจารย์ทางกรุงเทพฯ ก็โทรเข้ามาผ่านสายอันเฮากลุ่มเลย คืนนี้นะ เพิ่นนั่นแหละช่วยจังเช้า โอ้ กายไปซื้อน่ะก็คือกัน มีแต่พวกอาจารย์เพิ่นแหละช่วยอธิษฐาน เพิ่นมาชุมนุม เจ้าบ่ ชุมนุม อ่อนวอน โอ้ โดย เฮาเจ็บบ่อนใดเฮาวางมือใส่บ่อนนั้นน่ะ พวกเขาอันอธิษฐานทางเมืองกรุงเทพฯ อาจารย์นั้น พวกใหญ่เขาก็เสียงไห้สนั่นหวั่นไหว เวลาแบบคือเฮาพายโลกนั่นแหละเนาะ โอ้ เฮาพายโลก เฮาเป็นหมอเด้ ผีเทหมอเด้ นี่ก็ โดย โดย พระเจ้าสัมผัสแฮงอะนะ เขาก็ไห้แหละมันสัมผัสเด้ โอ้ ก็แบบนั้นแหละ โดย โดย ก็เป็น ทางนี้ ทางนี้ก็ไห้ เพราะทางนี้พวกอธิษฐานทางนี้ก็ได้ โอ้ แบบนั้นแหละ โดย โดย โอ้ เนาะพ่อพี่น้องเอ้ย ก็แม่น ก็เป็นจั่งใด๋ซะแม่เฒ่า แบบกินข้าวนี่ กินหลายอยู่บ่ หรือว่าแซ่บอยู่บ่ กินข้าวนี่ ฮะ กินข้าวแซ่บอยู่บ่ เออ แซ่บอยู่ แซ่บอยู่บ่บัดนี้ เออ แซ่บอยู่ ก็อย่าลืมกินยาเด้อแม่เฒ่าเด้อ โดย ยาที่ว่าทางหมอเพิ่นเอาให้ เพิ่นเอาให้ยาเม็ดหรือว่ายาน้ำ ยาน้ำก็มี ยาน้ำแน่เนาะ ยาเม็ด ยาเม็ดแน่เนาะแม่เฒ่า ฮะ มันหนักทั้งสโลมนี่แหละ แสนปลาย แสน โอ้ ใส่สโลมพร้อมบ่แม่เฒ่า แม่น ถุงใหญ่นี่ โอ้ ลูกก็ใส่แต่ 12 โมง จน 12 โมงวันนี้จังหมด ไปเมื่อคืนนี่ตอนเช้ามาตินี่ เออ ฮักก็มาบางแม่บ้านจะซัก โอ้ ให้เพิ่นซักผ้าห่มให้เพิ่น พอดีว่าซั่นอาบห้องน้ำเห็นลูกมา โอ้ โดย มาฮอดแล้วก็รีบซักเครื่องให้เพิ่น ฮะ เนาะพ่อพี่น้องเนาะ ว้าโต ลูกจักจะขอ บ่ได้นอนเบิดคืนนะ แม่น่ะนั่งอยู่ ยังทานได้ยังบ่ได้นอน อ๋อ ติดมือ นี่แม่ก็ยังบ่ทันนอนติ โอ้ กินแล้วบ่ข้าวใส่แม่มื้อนี้ กิน ไปสั่งอัน ให้เอ้ยซื้อปิ้งไก่มาแต่ถ้าขอปิ้งไก่ปิ้งหนึ่งก็กิน ผู้สองสองคาบหนึ่งในห้องหมอก็เท่าได้นี่แหละ อ๋อ บ่ทันได้กินเลย มาแล้วก็วนซักเครื่องให้เพิ่น แต่ทิ้งเพิ่นถ่ายถืออันเด้ ไปซื้อแพมเพิร์สโซบหนึ่ง 50 พันนะบานเนี่ย ก็ได้ใส่โซบเดียวมันเผาเอาไปเด้ อ๋อ เผาเอาไปก่อนเด้ ยังบ่ทันน่ะนะ โดย อ๋อ สนอพ่อพี่น้องเอ้ย อ๋อ โดย เอ้า มันท้องเซาได้ อยากเฮ็ดหยังแน่แม่เฒ่า ฮะ ท้องเซาน่ะอยากเฮ็ดหยังแน่ สุขภาพแข็งแรงนี่แม่เฒ่าอยากเฮ็ดหยังแน่นี่ เนี่ยเลยว่ะ เอ้อ โดย สุขภาพแข็งแรงเนาะ แม่เฒ่าเซาเนาะ โอ้ย แม่เฒ่าอยากเฮ็ดหยังแน่ เออ จะกินซะแล้ว เออ ได้ยิน มีแต่ลาวเว้านำบ่แซงบ่ หรือว่าน้องต้าบ่ ผู้นั้นลาวเว้าจะได้แต่ห้องน้ำมาแล้ว โอ้ ต้า เออ ต้าละว่า บ่แม่นบักแซงบ่ โอ้ ต้าบ่ เป็นจังได๋แม่เฒ่า เอ้า บอกลูกบอกหลานดู อยากได้หยังซะ อยากได้แต่ห้องน้ำเลยแหละ บ่ อยากได้ไว้ถ่าย โอ้ย ได้ไว้ถ่าย ไปไม่ได้ ไปไม่ได้เนาะ โดย สะบุญมาวาน โอ้ สะบุญก็มาบ่ มาวานนี่นะ เขา ไปไกลก็ไปไม่ได้ ตัวสอบ 5 โล หนึ่งสองสอบ แล้วมันเป็นข้าวเหนียว แล้วเพิ่นว่าเพิ่นสิมาซื้อผ้าห่ม เพิ่นว่าผ้าห่มประตูพื้นหนึ่ง แล้ว เออ ร้านตัวเพิ่นเคยซื้อนะเขาปิด เออ แล้วเพิ่นก็มามอบเงินให้ 3 แสน แล้วก็แม่ก็ไปซื้ออันผ้าห่ม โดย โดย ที่หน้าบ้าน แล้วก็ 95 95 แล้วเพิ่นแต่งให้ลูกน่ะไปซื้ออัน เป็นโถน้ำโถในมาปะไว้ให้แขกให้คนเป็นเวรเป็นการ เพิ่นแต่ง โอ้ย เนาะ บัดค่ำมา ยัง เพิ่นเป็นใส่ เออ เงินสำนักกระซ้ำเพิ่นมามอบเงินให้ไปโรงหมอ อ๋อ มา โดย โดย ปกติไปโรงหมอ เบิดเท่าไหร่ซะ เบิดเท่าไหร่ โรงหมอ ไปโรงหมอ ก็แสนปลายหามาไล่เบิดทั้งน้ำมัน โอ้ ประมาณ 2 แสนละ โดย โดย น้ำมัน น้ำมันเด้ สิ่งที่ใส่ โอ้ เขา พอดีซื้ออยู่ซื้อกินแน่เนาะ แม่นแล้ว ป้า แม่เฒ่าเอ้ยเนาะ โอ้ ก็อยากให้เซาไวๆนะแม่เฒ่า อย่าเป็นอีกเด้อแม่เฒ่าเด้อ บัดนี้เด้อ โดย ตกใจเบิดเด้อ ลูกหลานก็ได้เนาะ โดย ได้ยินข่าวแบบนี้ก็พากันมาเลยแหละ ทั้งสามคนเลยมามื้อนี้ก็ได้ โดย เออ โดย โดย ก็คือมื้อแลงนี่สินอนทางในหรือทางนอก สินอนอยู่นี่แล้ว นอนอยู่นอก นอนอยู่นี่ทุกคืน บ่ โอ้ บ่ได้เข้าทางในเฮือนบ่ บ่ โอ้ ก็เอามากางอยู่นี่ นอนหมดแล้วกับลูก โอ้ย มันก็เย็นได้ซะเนาะแม่เฒ่าเนาะ โดย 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 เนาะ พ่อพี่น้องก็คือสิแหละ มื้อนี้ก็ดีมุกดีใจได้เนาะ ที่ว่าได้มาเยี่ยมมายามเนาะ โดย โอ้ เนาะ พ่อพี่น้องเอ้ย เบิดแล้วบ่เงินน่ะแม่เฒ่า ฮะ เงินเบิดแล้วบ่ ยังอยู่ ยังหลายบ่ โอ้ งุ้มถุงเลยเบิ่งน่ะ มันยังน่ะ โอ้ เงินในถุงบ่น่ะ เออ หลานสาวเฮ้อ มื้อนี้ก็ 50 พัน 50 พัน เพิ่นมาแต่เจ้าขอ โอ้ โดย โดย ซื้อยากิน โอ้ โดย โดย ซื้อยากิน เนาะ พ่อพี่น้องเอ้ย ก็เฮ็ดจั่งใดได้ซะเนาะ นี่ก็ได้ ยานี่ล่ะ แม่น ก็อยู่นำหืดนำยา ก็แม่เฒ่าก็บ่ต้องอันน่ะขาดยาเด้อแม่เฒ่าเด้อ โดย แม่น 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 ยาวิตามินก็ขาดไม่ได้ โดย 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 ก็ขาดแล้ว เมื่อยโลดเนาะ เมื่อย เฮาบ่รอด มีเยอะ เขามีเยอะนะ ก็เสียงของเพิ่นเนาะพ่อพี่น้อง มีได้เยอะดีนะ เมื่อยชีวิตสบายเฮา โดย เสียงของเพิ่นก็ค่อยๆ พี่น้องเอ้ย เออ แล้วก็อันน่ะ มื้อนี้สิกินข้าวกับหยังซะแม่ มีแนวบ่ได้กินมื้อนี้ จักจังหวะ ต้มข้าวได้ให้กิน เด้ จกนี่ก็ได้นี่ จกนี่ก็ได้ แม่นแหละเนาะ แม่นๆ จกโลดเนาะพ่อพี่น้อง ได้อยู่แม่เฒ่า อ่อนแขวได้นี่ อ่อนแขว อ่อนแขวเนาะ กินก็ได้ได้เนาะ ได้ โอ้ย ซื้อมาให้แม่เฒ่าเบิดได้นี่ นี่ก็ได้ คนโซ่ มีหมากไม้แน่เนาะพ่อพี่น้อง หมากไม้ก็กินได้อยู่เนาะ จกแน่ นมก็กินได้นะแม่เฒ่า ซื้อมาให้แม่เฒ่าโดยเฉพาะได้นี่ก็ได้ เห็นว่าแม่เฒ่าบ่สบายเนาะ โดย โดยเนาะพ่อพี่น้อง โดย พี่น้องเอ้ย ก็มาเห็นอาการของแม่เฒ่าเนาะ ก็เห็นเพิ่นนั่งเว้าซี่ แล้วก็หายใจม่อนได้พี่น้องเอ้ย ก็ดีใจนำเนาะ แม่นๆ ที่ว่าดีขึ้นเนาะ แม่น ตะกี้ก็มื้อ คืนนี้นะแม่อู้ไป คิดไปโทษหมด คิดไปก่อนแล้ว บ่ คิดไปวางแผนการนี่ จักสิไปปะอยู่ไสก็แม่นบ่ บ่ยังก็ดีนะ จักสิไปอยู่ได้ไดหั่นนะ โอ้ วางแผนการไปก่อน แล้วก็มันหนักเกินไปหั่นนะ โดย โดย หมู่ก็เต็มนำมื้อนี้นะ บ่ โอ้ ตอนนั้นน่ะแม่เฒ่าออกนอกหนทางนี่ แม่เฒ่าอันน่ะเฮ็ดจั่งใด ย่างไปหรือว่ามีคนหาม มีคนแบกไป นั่นแหละวะ อ้อ หนทาง อ้อ ไปหารถ แม่เฒ่าย่างบ่ เขาอุ้ม เขาอุ้ม ไป อุ้มบ่ หลานนั่นแหละอุ้ม หลาน โอ้ มาเมื่อกี้นี่ก็หลานอุ้ม หลานอุ้มเข้ามา อุ้มแม่เฒ่าไปโรงหมอเด้เนาะ อุ้มแม่เฒ่าไปถ่าอยู่รถเนาะ บ่ได้ก็ไปโรงหมอเนาะ พากันไปโรงหมอเลย เขาอุ้มผู้เฒ่า เออ อุ้มไปหารถนะ ย่างบ่ได้ไปโรงหมอนะ แพทย์ก็จนว่า โอ้ย มันเรา คือย่างบ่ได้เลยติแม่ บ่ แล้วเราคางอยู่ถม ถม ถมอยู่ บ่ได้มืนหู บ่ได้มืนตา เจ็บ เจ็บแบบใดแม่เฒ่า เจ็บในท้องนี่ มันเจ็บบิดหามา มันห่อ มันหึน หะก็จะออก เขาแทะบ่รอดนั่น จักเท่าไหร่ล่ะเขาเว้านั่น แม่ก็ลืม โดย โดย เขา อ๋อ แพทย์เพิ่นฉีดยาอยู่บ่ หรือจั่งใด เออ เพิ่นฉีดยาบ่ บ่ได้ฉีด มีแต่ส่งสโลม มีแต่เพิ่น อ๋อ เอาเป่งน้ำยาแล้วฉีดเฮาหมดน้ำโสมหา อ๋อ ใส่สโลมเอาเนาะ แม่นเลย แม่นพี่น้องเอ้ย เสาร์นี้ก็มาใส่อีก ใส่สโลม เป่งน้ำยาเข้าอีก มันจั่งนานหมดหั่นนะ เนาะพี่น้อง กันซักยาเฮาแล้วก็เซา บ่ได้ซักคืน มีแต่สโลม เซาคู่เทื่อเนาะ ก็มาซักคือซักยาใส่กันเนาะแม่ แต่เก่าไปนะ เพิ่นมีแต่ซักยา นี่เพิ่นบ่ซักได้ เพิ่นใส่สโลม เพิ่นบ่ซัก น้ำหนัก แล้วเพิ่นใส่สโลม ให้เนาะ ก็แนวนี้แหละเนาะ ผู้เฒ่าผู้แก่เนาะแม่ เพิ่นก็บ่อยากกันนะ ฉีดคือฉีดยาใส่ได้พี่น้องเอ้ย เอ้า ก็คือสิแนวนี้ได้ซะเนาะ พ่อพี่น้อง เบิ่งเดี๋ยวบ่าวจิตก็คือสิเอาอันน่ะเงินเนาะพี่น้องเนาะ เอาเงินอันน่ะไว้ให้แม่เฒ่าเพิ่นซื้อยานี่แหละเนาะพ่อพี่น้อง ก็คือสิแหละเนาะ คนเฒ่าคนแก่พี่น้องเอ้ยเนาะ เจ็บเป็นเอ็นอุ่นมาพี่น้อง คำว่าฮักษาฮักษาเนาะ ก็อยากยากอยู่เนาะแม่เนาะ ก็แม่น แม่นเด้พี่น้องเอ้ย ก็บ่คือนะ ผู้หนุ่มผู้น้อยคือเฮา แม่ก็เด้ ขาดไข้สองคืนหนึ่งได้ บ่ แต่แม่นว่าเราเป็นมื้อแม่ไข้นั่นพอแฮง แม่หากะขาด เซาเลยบ่เดี๋ยวนี้ เซา เซาได้ กะ เนาะ เออ มันหาบ่อยากเข้า ส่งดงเสียงเด้งอยู่เด้เนาะ แม่น คันเฮามาหิแต่นอนน่ะนะ โดย โดย มาขาดคืนวานนี้กับคืนนี้บ่ได้ไข้แม่กะ โดย ไข้คือกัน โดย ไข้เจ็บแอว กะยาลดแอวเพิ่นว่าหึ่นอันนี้ กะยาหึ่นอันลงลดอันนี้เพิ่นมาลงแอว โดย แต่มันเป็นหยังก็บ่ฮู้ โดย โดย สาธุเนาะแม่เฒ่าเด้อ โอเคเด้อ ลูกก็สิเอาเงินให้เนาะ เป็นเงินจำนวน 50 พันเนาะพ่อพี่น้อง ก็เป็นเงินของอันน่ะพี่ผู้ใหญ่ใจดีเนาะ เพิ่นก็อยู่ประเทศไต้หวันพุ้นแหละแม่เฒ่าเอ้ย เพิ่นก็บ่ประสงค์ออกนามเนาะ เพิ่นก็ได้ฝากเงินให้ลูกนี่ ช่วยเหลือเบื้องต้นเนาะ แม่น แม่น เอาจั่งใดก็ขอบุญขอบคุณเพิ่น แล้วก็ให้แม่เฒ่าเก็บไว้เด้อแม่เฒ่าเด้อ เด้อ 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 อวยพรให้เพิ่น ขอบคุณว่าช่วยเพิ่นช่วยกำ โดย โดย เพิ่นให้เพิ่นมีเพิ่นอยู่ดีมีแฮง เพิ่นสร้างลูกขึ้นเพิ่นได้เป็นเจ้าเป็นนาย ให้เจ้าให้กำ ให้ได้ให้ร่ำให้รวย โดย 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 ก่อนอยู่ดีมีแฮงพระเจ้าอวยพร โดย สาธุเด้อแม่เฒ่าเด้อเนาะ แม่ต้านก็คืนมื้อนั้นเพิ่นปลุก คืนมื้อแม่ไข้ไง เพิ่นมาปลุก แม่น เออ ปลุกลุกลุก เพิ่นก็ไปเบิ่งเขาแต่ว่าเขาโซ่แล้ว โดย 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 แม่ลุกมาเฮ็ด เนาะ ถ่ายเนาะ เฮ็ดอยู่เพิ่นว่า เมื่อยบ่ ปลุกก็ปลุกมาไปเบิ่งคนโซะคนตาย ลาวนะ บ่ แม่น ลาวว่า มันก็เมื่อย ลาวว่านายจอนพ่อมึง ลาวว่าตะกอน แล้วก็ลุงมึง ลาวว่าสามสี่คนเขา ลาวว่า โดย โดย ไปเบิ่งเขาได้ ลาวว่า โดย เบิ่งได้เขาตาย แล้วก็มาบ่ได้ ได้คืนหนึ่ง คืนที่สองมาแล้วก็ลงท้อง โดย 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 อ่ะ เสร็จแล้วแม่เฒ่าเด้อ ก็ขอให้เซาไวๆเด้อแม่เฒ่าเด้อ แม่น มื้อนี้ลูกมาเยี่ยมมายามก็คือว่าแหละเนาะ ก็บ่ฮู้ว่าสิช่วยอิหยังเนาะ ก็แม่นนะ แม่น ลูกก็มาให้เป็นกำลังใจให้ แล้วก็มาเยี่ยมมายาม แล้วก็เป็นกำลังใจให้แม่เฒ่าเซาไวๆเด้อแม่เฒ่าเด้อ มาก็รอบหน้าเดี๋ยวลูกเดี๋ยวหลานก็สิมาหยอกมาหัวคือเก่าแม่เฒ่าเอ้ย มารอบนี้หลานบ่กล้าหยอกเด้นี่ก็เห็นแม่เฒ่าบ่สบายเนาะ แม่น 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 บ่อยากหยอกปานใดเด้อ ก็อยากให้แม่เฒ่าพักผ่อนเด้อ บัดนี้ก็ได้เด้อ โดย แม่น แม่น อ่ะ นอนดูแม่เฒ่า นอนดู นอน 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 นอนเลยก็นอน เด้อ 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 อ่ะ เมื่อยก็นอนเนาะพ่อพี่น้อง นอนเลย แม่น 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 ได้เชื่อแมงอะไร อันเด้แมงแคงอะ แม่น เขาเจ้าบ่ปันกัน แมงแคงใช่ แมงแคงเอามาป่นกิน โอ้ แมงแคงเอามาแต่ทางใดแม่เฒ่าฮะ มาปันกัน มาเขาเอามาขายเฮอหรือซื้อ ซื้อแสนห้า โอ้ ฮอดแสนพุ้นบ่นี่ โอ้ ยังซื้ออยู่แม่เนาะ ขีดหนึ่งยิบหนึ่งขีด บ่ 25,000 โอ้ย คือยังซื้ออยู่นี่ ก็ได้ เขามาแช่ตู้เย็นสามมื้อสี่ ซื้อแต่มื้อใดนี่ สามคืนเลย ฮะ ยังแซ่บได้ ซื้อแต่มื้อใด โอ้ย หลายมื้อเติบแล้ว มันสามคืนสี่คืน ซื้อมาไว้บ่นี่นะ ถ้าแม่เขาไปแช่ตู้เย็นนำเขายังว่า เออ แจ่ว เขามาเจ้าขายให้แล้วก็ โอ้ย คิดว่าซื้อไว้ให้พี่น้อยขึ้นมานะว่า โอ้ย บาปเขาอะ โดย โดย โอ้ย ขอบคุณ ขอบคุณแม่เฒ่าหลายๆเด้อเนาะ กะ มันอยู่นะ โดย อ่ะ กะ โอ้ กะปั่นกะป่นลูกเอ้ย โดย แซ่บเนาะ โดย เอาขอบใจแม่หลายๆ เด้อแม่เด้อเนาะ เพิ่นกะอุตส่าห์ซื้อพี่น้องเอ้ยเนาะ อุตส่าห์ซื้ออันน่ะ แมงแคงนี่แหละเนาะ แมงแคงจิกเนาะ นี่ กะป่น แต่มาตะบิดมันก็งามแหละ เออ โทรถามตาว่าเฮายัง บัดเฮามีแล้วเฮาจะไปแม่เอ้ยว่ะ แม่สิพาตู้เย็นบ่ บ่คิดเด้อว่าพากันมาเอาเด้อ ยังบ่มีล่ามว่านะ แต่พุ้นแหละโทรหาตาพุ้นแหละ ซื้อแคงเขาเอามาขายให้เด้ แล้วซื้อไว้ให้ลูก โดย เอ้า แม่เฒ่ากินได้บ่ แต่ผมตะบิดนั่นโย มันก็คักและตะบิดนั่น อย่ามารอบหน้ารอบมือก่อน โดย ก็ว่าสิใกล้สิมาแล้วโทร ก็บ่มีเวะสั่งกะโทรบอกแม่แล้วแม่สิหาเก็บไว้ให้ โอ้ มันจังใหม่เด้ โดย บ่เป็นหยังเนาะ มันไป จังได๋ โดย มันคักได้ หลายบ่แม่ มันมีหลายอยู่ได้ อันนี้แต่มือเอามาตะบิดมันก็งามมันแล้ว มันหักเนาะ อยู่ตู้เย็นมันจะดำเนาะ โดย ดำได้ตู้เย็นได้ มันบ่ได้ เอาเงินไว้ให้น้องๆ เพิ่นได้ผู้ 2,000 เออ เป็นจังได๋วะตา ฮะ เพิ่นมือเพิ่นยังเปียก โอ้ เพิ่นยังตึกปลาอยู่ น้องตึกปลาหั่นบ่ เออ เพิ่นว่าเอาไว้ให้เฮาผู้ละ 1,000 เด้อ เพิ่นว่า โอ้ โดย ขอบคุณขอบคุณมาตาคือกันเนาะ ก็โอเคเด้อ เสร็จแล้วแม่เฒ่าเด้อ ขอบคุณขอบคุณแม่เนาะ ที่ว่าซื้อแมงแคงให้แล้ว ซื้อแมงแคงต้อนเนาะ แม่น แล้วก็ขอให้แม่เฒ่าเซาไวๆ เด้อแม่เฒ่าเด้อ มีโอกาสเนาะ เดี๋ยวลูกก็คือสิมาเยี่ยมมายามเนาะ จุดประสงค์ของแม่เฒ่าก็คือว่าเนี่ยเนาะ เพิ่นก็ว่า แม่น แม่น เพิ่นก็ขอนำมานาพ่อแม่พี่น้องเนาะ เพิ่นก็ว่าอยากได้อันน่ะ ห้องน้ำพี่น้องเอ้ย เอ้า บัดนี้ แม่น ๆ เอามาตะบิดโดความมันงาม โดย จังใดก็ขอให้อยู่ดีมีแฮงเด้อเนาะ โดย สบายดีเด้อ สบายดี สบายดี ทางปลอดภัยลูก โดย แม่เฒ่านอนพักผ่อนโลดแม่เฒ่าเอ้ย นอนพักผ่อนโลดเนาะ แม่น โอ้ยเนาะพ่อพี่น้อง อ้าว นี่เนาะพ่อพี่น้องเอ้ย แมงแคงเนาะ เอาแท้ๆ เนาะพ่อพี่น้อง มื้อนี้ก็ได้ ค่ะเด้อ แซ่บคน โดย เนาะพ่อพี่น้อง แฮงเผ็ดเข้ากันเลยเนาะ แม่น บ่ มันเผ็ดได้ล่ะ แซ่บได้ โดย ก็คือสิประมาณนี้แหละพี่น้องเอ้ย บ่จิตก็คำเว้าก็บ่หลายปานใดดอกพ่อพี่น้องเอ้ย เพราะว่าทั้งแม่เฒ่าเพิ่นเนาะ เพิ่นก็ยังแบบบ่แข็งแรงปานใดพี่น้อง ก็แตกต่างเนาะ แตกต่างที่มาหากับแม่เฒ่าเพิ่นก่อนๆ เนาะ กะทั้งแม่เฒ่าเพิ่นแต่กี้กะสุขภาพแข็งแรงพี่น้อง ทั้งลูกทั้งหลานทั้งบ่าวจิตกะมักเว้าหยอกเพิ่นแน่พี่น้องเอ้ย กะแต่ตอนนี้กะบ่อยากหยอกเพิ่นปานใดพี่น้อง กะให้เพิ่นพักผ่อนซะเนาะ เพิ่นกะบ่น่าแข็งแรงปานใดพี่น้องเอ้ย พี่น้องเอ้ย กะคือสิประมาณนี้เด้อเนาะ จังใดกะขอให้แม่เฒ่าเพิ่นเซาไวๆ พี่น้อง พุ้นแหละเนาะ เดี๋ยวมีโอกาสพี่น้อง มีโอกาสเดี๋ยวบ่าวจิตก็คือสิพาพ่อแม่พี่น้องเนาะ มาเยี่ยมยามถามไถ่เบิ่งอาการของแม่เฒ่าเพิ่นอีกรอบพี่น้องเอ้ย จังใดก็ต้องกราบขอบคุณขอบคุณเนาะ พี่ผู้ใหญ่ใจดีพี่น้อง ที่ว่ามอบเงินเนาะ ช่วยเหลือเบื้องต้นพี่น้อง จังใดก็ขอให้ผู้ใหญ่ใจดีอยู่ดีมีแฮงเด้อเนาะ ก็คือว่าเนี่ยเนาะ เดี๋ยววันนี้ก็บ่าวจิตก็คือสิได้ขอตัวเมือเนาะ ก็บ่าวจิตก็ขอกล่าวคำว่าสบายดีเด้อ